ވައްކަން ކުރާ މީހުންނެއް ލައިގެން ނުވާނެ. 19 ވަނަ ރައްޔިތުން މަޖިލީހުން ކަންތައްތައް ކޮށްފަ ހުރި ގޮތް ބަލާއިރުވެސް ރަނގަޅަށް ނޫން ބައެއް ކަންތައްތައް ގޮއްސަ ހުރީކީ. އެގޮތުން އަޅުގަނޑު ފާހަގަކުރަން، ރައްޔިތުން މަޖިލީހުގެ، 19 ވަނަ ރައްޔިތުން މަޖިލީހުން ޑިމޮކްރަސީއާ ޚިލާފަށް ގާނޫނަށް ބަދަލު ގެނެސްގެން ރައްޔިތުން ހޮވާފަ ތިބި ބަޔަކު އެ މަގާމްތަކަށް ބަދަލުކުރި. އަދި އެތައް ދިވެހި ރައްޔިތެއްގެ އަބުރު ކަތިލާ ގޮތަށް، ކަތިލެވޭ ގޮތަށް މަޖިލީހުން އެމްއެމްޕީއާރްސީގެ ލިސްޓެއް ނެރެ، އެމީހުން ފަޟީޙަތްކޮށް، އެމީހުން ބޭޒާރުކޮށް، އަދި ނުވިތާކަށް އެއްވެސް ގުޅުމެއް ނެތް މީހުން ވެސް އެތައް ހާލެއްގަ ޖެއްސި. މިކަހަލަ ކަންތައްތައް އެބަ ކުރެވޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވެސް ހަމަ ނޭދެން މި މަޖިލީހުން ވެސް އެކަހަލަ ކަންތައްތަކެއް ކުރާކަށް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކޮންމެ ދިވެއްސަކީ ވެސް ހުރުމަތްތެރި އަބުރެއް ލިބިގެންވާ މީހެއް. އެހެންވީމަ އަބުރަށް އަރައިގަންނާކަށް ނޭދެން. އެހެނަސް ވައްކަން ކުރާ މީހުން ވައްކަން ކުރެޔޭ ބުނެވޭނެ. އެ ވާހަކަތައް ދެއްކޭކަން ވެއްޖިއްޔާމަ އެ ވާހަކަ ދައްކާނެ އިއްޒަތްތެރި ރައީސް. މިދިޔަ ސަރުކާރުގަ އެޗްޑީސީގެ ޑީއެމްޑީއަކަށް ހުރި ބޭފުޅާ ކަންތައްތައް ކުރި ގޮތުގެ ވާހަކަ ވަރަށް ފަހުން ސޯޝަލް މީޑިއާގަ އަޑު އިވުނު. އެ މައްސަލަތައް މިހާރު އެވަނީ އޭސީސީއަށް ވަދެފަ. ދައުލަތަށް އެތައް މިލިއަން ރުފިޔާއެއް ލިބެންޖެހޭ އެއްޗެއް އޭނަގެ ގުޅުން ހުރި ޕޭޕަ ކުންފުންޏަކަށް އާދައިގެ އަގެއްގަ ދީގެން ބޮޑެތި ފައިދާ އޭނަ ނެގި ވާހަކަ. މިކަހަލަ ކަންތައް ވެގެން ނުވާނެ އިއްޒަތްތެރި ރައީސް. އެއްވެސް ސަރުކާރެއްގަ އެއްވެސް އިރެއްގަ މިކަހަލަ ކަންތައް ވެގެން ނުވާނެ. މީ ރައްޔިތުންނާ ގުޅުންހުރި ރައްޔިތުންގެ ފައިސާ އެހެން ކަހަލަ ގޮތަކަށް ދާ ކަންތައްތައް. މިހާރު ހާލަތަށް ބަލާއިރު، ހަލާލު ގޮތުގަ މަސައްކަތްކުރާ ގިނަ މީހުން ތިބީ ކޮޅަށް ތިބެވޭ ހާލަތެއްގައެއް ނޫން. އެހެންނަމަވެސް ވައްކަން ކޮށްފަ ނޫނިޔާ ކަރަޕްޝަނުގެ އަމަލުތައް ހިންގާފަ ތިބި މީހުން ހަމަ ގަދަޔަށް ސައިކަލުގަ ނޫނީ ކާރުތަކުގަ އެ އުޅެމުން ދަނީ. މީކީވެސް މިކަން ވާނެ ގޮތެއް ނޫން އިއްޒަތްތެރި ރައީސް. ތަކުރާރުކޮށް އަޅުގަނޑު މި މަޖިލީހުގަ ދަންނަވަމުން މިދަނީ. އެކަންތައްތައް ބަލާ، އެ ފައިސާތައް ހޯދާ، އެމީހުންނަށް އަދަބު ލިބެން ޖެހޭ. އެހެން ނުލިބޭކަން ވެއްޖިއްޔާ އިއްޒަތްތެރި ރައީސް ދެން ހަމަ އަންނަ ކޮންމެ ބަޔަކު ވައްކަމެއް ނޫންތޯ ކުރާނީ. ވައްކަންކޮށްގެން މުއްސަނދި ވާނީ. އެކަން ވެގެން ނުވާނެ. ރައްޔިތުންގެ ފައިސާ އިއްޒަތްތެރި ރައީސް އެއީ. ރައްޔިތުންގެ ފައިސާއަކުން ވައްކަން ކޮށްގެން ނުވާނެ، އަދި ކަރަޕްޝަން ހިންގައިގެން ނުވާނެ. އެކަން ކުރާކަމަށް ވެއްޖިއްޔާމު އެއީ ބޮޑު މައްސަލައެއް އިއްޒަތްތެރި ރައީސް. މިކަން އެބަ ބެލެންޖެހޭ. މިކަން ނުބެލޭކަމަށް ވެއްޖިއްޔާ ކުރިން ދެންނެވިހެން އެކަންތައްތައް ތަކުރާރުވެގެން ދާނީ. އެގޮތަށް ބަލާއިރު އެތައް ބިލިއަން ރުފިޔާއެއް ދިވެހި ދައުލަތުގެ ފައިސާއިން ވައްކަން ކޮށްފަ އެބަހުރި. އެ ފައިސާ އެބަ ލިބެން ޖެހޭ ކޮންމެސް ގޮތަކުން. އެ މީހުން ހަތް ފަހަރަށް ޖަލަށް ލައިގެން ނަމަވެސް ނޫނީ 10 12 އަހަރަށް ޖަލަށް ލައިގެން ނަމަވެސް އެ ފައިސާ ހޯދޭނެ ގޮތަކުން އެބަ ހޯދަން ޖެހޭ. އެހެންވީމަ އެކަންތައްތައް ބަލަން ޖެހޭމަ އަޅުގަނޑު ހަމަ މިއަދު ވާހަކަ ނިންމާލަމުން ދަންނަވާނީ. އަޅުގަނޑު އެދެމޭ ވީހާ އަވަހަކަށް ކޭޕް ޕާކް ރެސިޑެންސްގެ މި މައްސަލަ ހައްލުވެގެން ދިޔުން. އަޅުގަނޑު އުއްމީދަކީ މި ސަރުކާރުން ލަސްތަކެއް ނުވެ އެކަން ހައްލުކޮށްދެއްވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ހުށަހެޅިފައިވާ ގަރާރަށް އެއްޗެއް ބުނާނަމަ، ލިޔެފައިވާ އިބާރާތްތައް ވަރަށް ފުރިހަމަ. އަދި މައްސަލައިގެ ގޮތުގަ މިތަނަށް މި ހުށަހެޅިގެން އުޅޭ މައްސަލައަކީ ދިވެހި ރައްޔިތުންގެ މަސްލަހަތާ ގުޅިފައިވާ، ބައެއް ރައްޔިތުންގެ މަސްލަހަތާ ގުޅިފައިވާ ކަމަކަށް ވާތީވެ ހަމަ ކަންބޮޑުވުމެއް، އެކަމުގަ ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑުމެންގެ ވާހަކަ ދައްކަންޖެހޭ ކަމެއް އޮތް ކަމެއްގެ ގޮތުގަ ދެކެން. އެކަމަކު މި ވާހަކަ ދެކެވުނު، މި މަޖިލީހުގަ މި ހުށަހެޅިގެން ދިޔަ ގަރާރަށް ދެކެވުނު ވާހަކަތަކަށް ބަލާއިރުގަ ހަމަ އެގޮތަށް ވާހަކަ ދައްކަން މަޖުބޫރު ކުރުވާ ގޮތަށް މި ވާހަކަ އޮތީ. އާދެ، ޖެހިލަމާ ހިނގާ، އަޅުގަނޑުމެން މި އުޅެނީ ބޯހިޔާވަހިކަމެއްގެ ވާހަކަ މި ދައްކަނީ. ބޯހިޔާވަހިކަމެއްގަ ދިވެހިރާއްޖޭގަ ދިވެހި ރައްޔިތުން ދަރަނިވެރި ކުރުވާގެން ހިންގި މަޝްރޫއުތަކުގެ ތެރެއިން އެބައެއްގެ ބާރުވެރިކަން ލިބިގެން ހައްގު ނޫން ފަރާތްތަކަށް ބޯހިޔާވަހިކަމުގެ ނާޖާއިޒް މަންފާ ލިބޭ ގޮތަށް ކަންތައް ކުރީ ކޮންބައެއްތޯ؟ ދިވެހިރާއްޖޭގެ ތާރީޚުގެ އެންމެ ވަރުގަދަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު ހިންގީ 2013 އިން 2018 ވަނަ އަހަރަށް ޕީޕީއެމްގެ ވެރިކަމެއްގަ އޭރުގެ ސަރުކާރުން. 7000 ފްލެޓް ބަހަން ލިބުނީ ކޮންބަޔަކަށްތޯ؟ އެމްޑީޕީ ސަރުކާރަށް 2018ގަ. ކިހިނެއްތޯ ހެދީ؟ މުޅި ލިސްޓު ފުނޑާލީ. ބޭނުން ބަޔަކަށް ދިނީ. ބޭނުން ބަޔަކަށް ދީފަ، ހައްގު ނޫން އެތައް ބަޔަކަށް އެއް އާއިލާގެ ފަސް މީހުންނަށް ފްލެޓް ދީފަ. އަދު މި މާލޭ ސިޓީގަ ބޯހިޔާވަހިކަމަށްޓަކާ އާސަ ތިބި ދަފްތަރު ކުރެއްވި 50,000 ރައްޔިތުންގެ ހައްގުތައް ނިގުޅާގަނެ ފުނޑާލީ ކޮންބައެއްތޯ؟ އެމްޑީޕީން. ދެވަނަ ބައެއް ނޫން. ދެން ބައްލަވަމާ ހިނގާ. 2018އިން 2023އަށް ކުރި ވެރިކަމުގަ އެންމެ ފަހުން އެމީހުންނަށް ނޭޅުނު ފްލެޓު، ފްލެޓު އަޅަންވެގެން ދިވެހި ދައުލަތް 60 ބިލިއަން ރުފިޔާއިން ދަރުވާލާފަ، 60 ބިލިއަން ރުފިޔާއިން ދަރުވާލާފަ، އަޅަން ބުނި 4000 ފްލެޓުން ވެސް އަޅުގަނޑުމެންނަށް މި އެނގުނީ އެންޓި ކޮރަޕްޝަނުން ވެސް ރަނގަޅަށް ވަދެ އޭގެ ތެރެ ބަލާލިއިރުގަ ބޭނުން ބަޔަކަށް ދީފަ އޮތީ. މާލޭގެ ބިންތައް ވެސް ބޭނުން ބަޔަކަށް ދީފަ އޮތީ. ކޮވިޑުގެ ހާލަތުގަ ރައީސް އޮފީހުން ވައްކަން ކުރީ. ދިވެހި ދައުލަތު ފައިސާ ޗާޕްކޮށްގެން ވައްކަން ކުރީ ސީދާ ރައީސް އޮފީސް ތެރެއިން. މިސާލަކަށް ޖެހިލަމާ ހިނގާ. މީހުން އައިސޮލޭޓް ކުރާނެ ކިޔާ ބަޓް އެއްފަރާތް އެކަހެރި ކުރައްވައިގެން ހާޝިމުގެ ރިސޯޓަށް ދުވާލަކަށް 750 ރުފިޔާ ދީގެން މީހުން ގެންގޮސް ދައުލަތުން ފައިސާ ޗާޕްކޮށްފަ ކޮން ބައެއްތޯ މިކަން ކުރީ؟ އެމްޑީޕީ މިކަން ކޮށްފަ އޮތީ. އެހެންމަ ވައްކަމޭ ވަގޭ ކިޔާފަ އެހެން ބައެއްގެ ބޮލުގަ އިލްޒާމް އަޅުވަން މިއަދު އެމްޑީޕީ އަމިއްލަ ލަދުވެތިވާންވީ މިތާ ވާހަކަ ދައްކަން. ތިމާމެންނަށް ވެރިކަން ލިބުނު ހުރިހާ ފަހަރެއްގަ މި ދައުލަތް ލޫޓުވާލާ ނޮޅާލާފަ ދިޔައީ. ތަރިކަ ބަހާހެން ބިން ބަހާލީ ކޮން ބައެއްތޯ؟ ކޮބާތޯ ހައްގުވެރިން؟ މިތަނުގަ ހައްގުވެރިން ހައްގު އަދާކޮށްފިތޯ؟ ނުކުރޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމާ، ވާހަކަ ދައްކަން ވެއްޖެއްޔާ، ތިމަންނަމެން ވާހަކަ ދައްކާފަ ހީވަނީ އެހެން ތިމަންމެން ކުރި ކަންތައްތައް ވެސް. ވެރިކަން އެންމެ ފަހުން 2018 2023 ލިބުނުއިރުގަ ދައުލަތުން ކިތައް ފައިސާތޯ ބަދަލެއްގެ ގޮތުގަ ދީފަ ހުރީ؟ މީ އަމިއްލަ މުދާތޯ؟ މީ ކޮންބައެއްގެ ފައިސާތޯ؟ މީ ރައްޔިތުންގެ ފައިސާ. ރައްޔިތުންގެ ޓެކްސް ފައިސާ ބޭނުން ގޮތަކަށް ހިތުހުރި ގޮތަކަށް ބަހާލާ ދީ ބަހައްޓާފަ އެހެން މީހުން ބޮލުގަ އިލްޒާމް އަޅުވަނީ. މިއަދު ހުޅުމާލޭގަ އިމާރާތްކޮށްފަ ހުރި އަމިއްލަ ކުންފުނިތަކުން އިމާރާތްކޮށްފަ ހުރި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުގެ ތެރެއިން ނޫނީ ހުރި ކަންތައްތައް ވެސް ފަށާގެން ކުރިއަށް ގެންދަނީ އަދުގެ މި ސަރުކާރުން. ބައްލަވާ. 2013ގަ އަޅު ހަނދާންވާތުން 2014 ވަނަ އަހަރު ފެށި އެޗްޑީސީގެ ސްޓާފުންނަށް ފެށި ބޯހިޔާކަމުގެ މަޝްރޫއު މިދިޔަ ދިގު ތާރީހުގަ 10 އަހަރު ތެރޭ ނުކުރެވި ހުރި މަސައްކަތް މިހާރު ފަށާގެން ކުރިއަށް އެބަ ގެންދޭ. އަޅުގަނޑުމެން އެނގޭނެ ޖައުސާ ހިއްސާވާ ކުންފުންޏެއްގެ ތެރޭގަ ހިނގަމުން ދިޔަ ޕްރޮޖެކްޓް ހުއްޓިފައިވާ މިހާރު އެޗްޑީސީ މެދުވެރިކޮށްގެން އެ ޕްރޮޖެކްޓް ވެސް އެބަ ކުރިއަށް ގެންދޭ. ދެން ކޭޕާކުގެ ވާހަކަ ދައްކަބަ ހިނގާ. ކޮވިޑް ތެރޭގަ ކޭޕާކުގެ ހިއްސާދާރުންނާއެކު ނާޗަރަންގީ ކުޅުނީކީ އަޅުގަނޑުމެންގެ ސަރުކާރަކު ނޫން. އަޅުގަނޑުމެންގެ ސަރުކާރު ނާޗަރަންގީ ކުޅުނު ތަނަކަށް ނުފެންނާނެ. މިބޭފުޅުން ޓީވީ އެޑްވަޓައިޒްމަންޓްތަކާ ހުރިހާ އެއްޗެއް ދައްކަމުން ދިޔައީ. ކޭޕާކުގެ އޯނަރުން ދިޔައީ ސެނިޓައިޒާޔާ މި މާސްކާ ކޮންމެ ދުވާލަކު ދިވެހި ރައްޔިތުންނަށް ދައުލަތަކަށްވުރެ ގިނައިން، ސަރުކާރަކަށްވުރެ ގިނައިން، ސަރުކާރަށް މާސްކު ގަނެން ނުދެވިގެން އުޅުނު އަޅުގަނޑުމެން ފެނުނީ ކޭޕާކު ހިއްސާދާރުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އެތަން މިތަނުން މާސްކާ ސެނިޓައިޒާ އެއްޗެހި ހަވާލުކުރަމުން ދިޔައިރު، އޭރުގެ ވެރިކަމުގަ ތިބީ ކޮންބައެއްތޯ؟ އޭރު ވެރިކަމުގަ އޮތީ އެމްޑީޕީ. އަޅުގަނޑުމެން ނޫން ވެރިކަމުގަ އޮތީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިއަދު އެނގިގެން މިދަނީ، އޭރުގަ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމެއް ނޫންކަން މި ބޭފުޅުންނަށް މުހިންމުވެފަ އޮތީ. މި ބޭފުޅުންނަށް މުހިންމުވެފަ އޮތީ ކޭޕާކުގެ ހިއްސާދާރުންނާއެކު ނާޗަރަންގީ ކުޅެ އަކުނބަކުން ކުޅެ ތިމަންނަމެން ވާހަކައެކޭ އެމީހުންނަށް ފީ ސަބީލިއްލާހިއްޔާ ދައުލަތް ލޫޓުވާލަން ވާހަކަތަކެއް އެހީތެރިކަން ދިނުންކަން. އެހެން ނޫންތޯ ވެފަ އޮތީ؟ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ވާހަކަ ނުދައްކަން މިތިބެނީއަކީ ދައްކާނެ ވާހަކަ ނެތިގެން ނޫން. ވައްކަން ކުރުމުގެ ވާހަކަޔާ، ދައުލަތް ލޫޓުވާލި ވާހަކަޔާ، ފެނަކާގެ އަޅުގަނޑުމެންނަށް ފެންނަނީ، ފެނަކާ ސައީދު ކިޔާ މީހަކު ލާގެން އެތަން 4 ބިލިއަން ރުފިޔާ ދަރުވާލީ ކޮންބައެއްތޯ؟ ބަލަ އެމްޑީޕީއެއްނޭ ދަރުވާލީ. ކޮބާތަ؟ ކުރި ކަމަކީ ކޮބާތަ؟ ކޮން ކަރަންޓު ވިއުގައެއް ރަނގަޅުވީ؟ ކޮންތާކު އިންޖީނުތައް އާވީ؟ ކޮންބަޔަކު ކަރަންޓު ނުކެނޑިގެން އުޅެނީ؟ މިއަދު ކަރަންޓު ކެނޑޭ ވާހަކަ ދައްކަން އެމްޑީޕީ ލަދުގަންނަން ޖެހޭ. 4 ބިލިއަން ރުފިޔާ ދަރުވާލާފައޭ އޮތީ ދިވެހި ރައްޔިތުންގެ ފައިސާއިން. އިއްޒަތްތެރި ރައީސް، މިއަދު ކަރަންޓު ކެނޑޭ ވާހަކަ ދައްކަނީ، ސްކޫލު ފާރު ވެއްޓޭ ވާހަކަ ދައްކަނީ، މަލްޓި ޕާޕަސް ހޯލެއް ނެތް ވާހަކަ ދައްކަނީ، ލެބޯޓްރީގެ އެއްޗެއް ނެތް ވާހަކަ ދައްކަނީ، ސިއްހީ މަރުކަޒުގެ ބޭހެއް ނެތް ވާހަކަ ދައްކަނީ. ދެއްކިއިރުގަ ދަރުވާލިޔާ ހުރިހާ ފައިސާތަކުން ކޮން ކަމެއްތަ ކުރީ؟ ކޮބާ އެ ފައިސާތައް؟ ކާގެން އުޅުނު މީހުންތައް ކޮބާ؟ ކޮބާ ދިވެހި ރައްޔިތުންގެ ހައްގު؟ ޝުކުރިއްޔާ ވަރަށް ވާހަކަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކޭޕާކް ރެސިޑެންސް ނަމުގަ ހިނގާފައި ސްކޭމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މި ކަންތައްތައް އަޅުގަނޑުމެންގެ ސަމާލުކަމަށް ގެނެސްދެއްވީތީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މި އިތުރަށް ހަމަ ބަލަން ޖެހޭ ބޮޑު މައްސަލައެއް ގޮތުގަ ވެފަ މިއޮތީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ބަލާލިއިރު ކޭޕާކް މި ރެސިޑެންސް ކަންތައްތައް ހަވާލު ކުރެވިފަ އޮތީ 2016 ވަނަ އަހަރު. ޕްރޮޖެކްޓް ހަވާލުކޮށްފަ، އެވޯޑްކޮށްފަ އޮތީ 2016ގަ، 2018ގަ ނިންމަން ހަވާލުކޮށްފަ އޮތީ. މިތާނގަ ވަރަށް ބާރުލާފަ، އަޑަށް ބާރުލާފަ އެމްޑީޕީއޭ ކީއިރު، އެ ޕްރޮޖެކްޓުގަ ފައިސާ ދެއްކި ފަރާތްތަކަށް ވަރަށް ސާފުކޮށް އެނގޭނެ ކޮން ވެރިކަމެއްގަ، ކާކުގެ ވެރިކަމުގެ ކަމެއް ފައިސާ ދެއްކީ، ދައްކާފަ އޮތީ. ކިހިނެއް ހިނގާދިޔަ ކަމެއްކަން ވަރަށް ސާފުކޮށް އެނގޭނެ. މިކަންތައްތައް އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އޭރު މި ފައިސާ ދެއްކި ފަރާތްތަކުން ސަމާލުކަމެއް ގެނައީމަ، އެ ތަހުގީގު ކުރަން ފުލުހުންނާ ހަވާލުކޮށް، ތަހުގީގު މަރުހަލާ ނިންމާ، ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހަށް ފޮނުވާ، ކްރިމިނަލް މައްސަލައެއް ގޮތުގަ ކޯޓުގަ މައްސަލަ ވެސް ހިނގިފަ އޮތީ ހަމަ އެމްޑީޕީ ވެރިކަމުގަ. އިއްޒަތްތެރި ރައީސް، އެ ހުރިހާ ވާހަކައެއް ދައްކާ ވަކި ބަޔަކު ބޮލުގަ އެ އިލްޒާމް އެޅުމުގެ ބޭނުން އޭތި ކެނޑިފަ މިހާރު. މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އޭރު މި ޕްރޮޖެކްޓް ހަވާލު ކުރެއްވިއިރު، ހައުސިން މިނިސްޓްރީ، ރައްޔިތުންނަށް ހައުސިން ނޫނިއްޔާމު ބޯހިޔާވަހިކަން ހޯދަ ދިނުމުގަ ކުރަމުން އައި މަސައްކަތު ތެރެއިން އޭރު ކެބިނެޓުން ނިންމާފަ ހުރި ގިނަ ކަންތައްތަކެއްގެ ތެރޭގަ އެމަނިކުފާނުގެ ބަހެއް ނެތި ނުދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ވަރަށް ސާފުކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އެނގިވަޑައިގަންނަވާނެ ކިހިނެއް ހިނގާދިޔަ ޕްރޮޖެކްޓެއްކަން، ކިހިނެއްކަން އެ ހިނގާ ގޮސް ނިމިފަ އޮތީ. ހައްލު ހޯދަދޭން އެބަ ޖެހޭކަން ވެސް މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަރަށް ސާފުވާނެ. މި މައްސަލައިގަ 90 ފަރާތަކަށް އެކި އެކި ގޮތްގޮތަށް ސްކޭމެއްގެ ގޮތުގަ ފައިސާ ނެގިފަ އެބަހުރި 90 ފަރާތެއްގެ އަތުން އިތުރަށް އިއްޒަތްތެރި ރައީސް، 110 އެޕާޓްމަންޓް ގަންނަން 200 އެތައް ފަރާތެއްގެ އަތުން ފައިސާ ނެގިފަ އެބަ. މީ އޭރު އެޗްޑީސީގަ ދެންމެ އަޅުމެންގެ އިއްޒަތްތެރި މެމްބަރު ގަފޫރު، އެމްޕީ ގަފޫރު ވެސް ފާހަގަކުރެއްވި ފަދައިން، ހަގީގަތުގަ އެޗްޑީސީގެ އޭރުގަ ކޮންޓްރެކްޓް ހެދިއިރު ވަރަށް ބޮޑެތި އިހުމާލުތަކެއް ވެފައިކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. މިފަދަ ޕްރޮޖެކްޓްތައް ހިންގާއިރު، އެހާ ބޮޑެތި ލޫޕްހޯލްތަކެއް އޭގެ ތެރޭގަ އޮތިއްޔާމު، އޭގެ ނާޖާއިޒް ފައިދާ ނެގޭނެ. ކޮންމެ ބަޔަކަށް ވެސް އެކަން ކުރަން އެ ފުރުސަތު އޮތީމަ، އެކަން ކޮށްފައި އޮތީ އޭރު. އެގޮތަށް އެ ފުރުސަތު އޮތީ ތީވެ އެކަން ކުރެވިފައި އޮތީ އިއްޒަތްތެރި ރައީސް. އެކަންތައް ހައްލުކޮށް، މިހާރު މި ފްލެޓްތައް ހަވާލު ކުރަން ކުރެވެން އޮތް ކަންތައްތައް ކޮށް، މިކަން ކުރުން އެއީ މި ސަރުކާރުގެ ޒިންމާއެއް ގޮތުގަ އަޅުމެން މި ފާހަގަކުރަނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މިއަދު މިކަހަލަ ކިތަންމެ މަޝްރޫއުތަކެއް، ކިތަންމެ ކަންތައްތަކެއް ބަލާލަން އެބަޖެހޭ. ދެންމެ މިތާނގަ ވާހަކަ ދެއްކި ބޭފުޅާ ވިދާޅުވީ، 2018ގަ 8000، 7000 ފްލެޓް ބަހާލި ވާހަކަ. އިއްޒަތްތެރި ރައީސް، 2018ގަ ވެރިކަން ހަވާލުވެ، ވޯޓަށް ފަހު ވެރިކަން ހަވާލުވާން އެދިޔަ ދެމަސް ދުވަސް ތެރޭގަ، ޓްރާންސިޝަނަލް ކޮމިޓީގަ އަޅުގަނޑު ވެސް އިން ހައުސިން ކޮމިޓީގަ. ހައުސިން މިނިސްޓްރީއަށް މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މިނިސްޓްރީއަށް މިނިސްޓަރު އަޅުގަނޑުމެން ނުވައްދާ އެތާ ބޭރުގަ ބާތިއްބައިގެން ފްލެޓުތައް ބަހާ ހުސްކޮށްލީ އިއްޒަތްތެރި ރައީސް. ވެރިކަމާ ހަވާލުވާން 10 ދުވަހު ވެފައިވާ އަޅުގަނޑުމެން އެތަނަށް ވެއްދީ. އެތާ ތިބި މުވައްޒަފުން އަޅުގަނޑުމެންނަށް ކިޔާދިން އެ ފްލެޓުތައް ބަހާލި ގޮތުގެ ވާހަކަ އިއްޒަތްތެރި ރައީސް. ބަހާލާފަ އާއިލާތަކާ އެންމެ އާއިލާޔަކަށް 11، އާއިލާޔަކުން 11 ބޭފުޅުންނަށް ފްލެޓުތައް ދިން ވާހަކަޔާ، އަދި މި އިއްޒަތްތެރި މަޖިލީހުގަ މިތިއްބެވި ބައެއް ބޭފުޅުންގެ ގުޅުންހުރި ފަރާތްތަކަށް ފްލެޓުތައް ބަހާލި ވާހަކަ ވަރަށް ސާފުކޮށް، އޭރު އެތާނގަ ތިއްބެވި ސިވިލް ސާވިސް މުވައްޒަފުން، އިއްޒަތްތެރި ރައީސް، ސިވިލް ސާވިސް މުވައްޒަފުން އަޅުގަނޑުމެންނަށް ކިޔާދިން. އެތާ ބޭރުގައި ހުސްތަނުގަ މޭޒު ޖަހާލާފަ، މޭޒު ޖަހާލާފަ، ރެޔާ ދުވާލު 24 ގަޑިއިރު ތެރޭގަ ފްލެޓުތައް ބަހާލި ވާހަކަ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް ކިޔާދިން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި އެ ކޮމިޓީގަ ހުރި މީހެއް އެތާނގަ އެދުވަހު އެ ވާހަކަ އެ މުވައްޒަފުން އަޅުގަނޑުމެންނަށް ކިޔާދިން އިއްޒަތްތެރި ރައީސް. ބަހާލި ގޮތާ ހަދާލި ގޮތުގެ ވާހަކަ. މިހާރުގެ 4000 ފްލެޓު އެގޮތަށް ބަހާ ނުލެވިގެން މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އުޅުއްވަނީ އިއްޒަތްތެރި ރައީސް. އެކަމާ އެގޮތަށް ނެހެދޭނެ. ރައްޔިތުންނަށް ވަރަށް ސާފު، ރައްޔިތުންނަށް އެބަ ސާފުކޮށް އެނގޭ ނުވާނެކަން. އަޅުގަނޑު ހަމަ މިވަގުތުކޮޅު ގޮވާލަން ބޭނުން، މިއަދު އެމްއެމްއޭ ދޮށަށް، އެމްއެމްއޭ ދޮށަށް ހިނގާށޭ، 20 ރުފިޔާ 20 ލާރިއަށް ޑޮލަރު ގަންނަން ހިނގާށޭ ހުރިހާ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުން. ޕީއެންސީ މެމްބަރުން ވެސް ދާންވީ. ނުލިބޭ. ޕީއެންސީ މެމްބަރުން ވެސް ދާންވީ. ޕީއެންސީ ޕީޖީ ލީޑަރު ވެސް ދާންވީ. އިއްޒަތްތެރި ރައީސް ވެސް ވަޑައިގަންނަވަންވީ. މިއަދު އަޅުގަނޑުމެން މިދަނީ ދިވެހި ރައްޔިތުންގެ ތެރޭ ތިބި ވިޔަފާރިވެރިން އަޅުގަނޑުމެންނާ އެކީގަ 11 ޖަހާއިރު އެމްއެމްއޭ ދޮށަށް ޑޮލަރު ހޯދަން. ރިސޯޓްތަކުން އެމްއެމްއޭއަށް ދޭ ޑޮލަރު އެ ހޯދަން އަޅުގަނޑުމެން މި ދަނީ 11 ޖަހާއިރު މިއަދު އިރާދަކުރެއްވިއްޔާ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކޭޕާކް ރެސިޑެންޓްގެ ނަމުގަ މި ސްކޭމަކީ ނޫން އަޅުގަނޑު ކިޔާނީ ކޮށްފަވާ ބޮޑު ވައްކަމެއް މި. މި ވައްކަން ކޮށްފަ ވާ މީހުންނާ ދޭތެރޭގަ އަދުލު އިންސާފު ގާއިމުކޮށް ފިޔަވަޅު އެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރައްޔިތުންގެ އަތުން ގިނަ އަދަދެއްގެ ފައިސާ މިވަނީ ވަގަށް ނެގިފަ. އެ ފައިސާ އަނބުރާ އެމީހުންނަށް ލިބޭނެ ގޮތަށް ދިވެހިރާއްޖޭގެ ކޯޓުތަކުން ޝަރުއީ ނިޒާމުގެ ތެރެއިން ހައްލު ހޯދާދިނުމަކީ އެއީ މިއަދު އަޅުގަނޑުމެން އެކަމަށް އެދި ގޮވާލާ ކަމެއް. ހަގީގަތަކީ މި މައްސަލަ އުފެދިގެން އައީ މިއަދަކު ނޫން. ކޭޕާކް މައްސަލަ ވުޖޫދުގަ އޮއްވަ އަޅުގަނޑު ފެނިގެން މިދިޔައީ މިދިޔަ ސަރުކާރު ވެރިކަން ފެށި ހުވާކޮށް 5 އަހަރު ނިމިގެން ދިޔައިރު މި މައްސަލައިން ހައްލެއް ނުހޯދި، މި ވާހަކަ މި އިއްޒަތްތެރި މަޖިލީހުގަ ވަކާލާތު ނުކުރެވި، މިކަމާ ބެހޭ ގޮތުން އެއްވެސް ވާހަކައެއް ނުދައްކާ ނިންމާލާފަ މިއަދު މި މައްސަލަޔާ ބެހޭ ގޮތުން ކުއްލި މައްސަލައެއް މަޖިލީހަށް ހުށައެޅި، މި މައްސަލާގަ މިއަދު ބަހުސް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ޕީއެންސީގެ މެޖޯރިޓީ އޮވެ އަޅުގަނޑުމެން ބަލާގެން މި މައްސަލާގަ ބަހުސް ކުރަމުން ދާތީވެ އަޅުގަނޑު ހަމަ މިއަދު މި ގަރާރު ހުށަހެޅުއްވި ފަރާތަށް ވެސް ޝުކުރު އަދާކުރަން. ސަބަބަކީ މި ބޭފުޅާ މި ގަރާރު މިއަދު މި ހުށަހެޅުއްވީ ޕީއެންސީގެ މެޖޯރިޓީ މިތާނގަ އޮއްވަ އަޅުގަނޑުމެން މި ގަރާރު ބަލާނުގަނެ ނޫނީ މިއަށް ބަހުސް ނުކޮށްފާނެތީ ކަމަށް އަޅުގަނޑަށް ބައެއްފަހަރު ގަބޫލު ކުރެވޭ. މިކަހަލަ ގަރާރުތައް މި ހުށަހަޅާ މިކަހަލަ ގޮތްގޮތަށް ވެސް ހުށަހެޅޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ރައްޔިތުންނާ ދިމާވާ ބޮޑެތި މައްސަލަތަކުގަ އަޅުގަނޑު އެންމެން ވެސް ހައްލު ހޯދަން މަސައްކަތް ކުރާނެ. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން އެ ބޭފުޅުންގެ ދާއިރާތަކުގަ ތަރައްގީގެ މަޝްރޫއުތައް ނުހިނގާ ވާހަކަ، އަދި ސްކޫލްތަކުގެ ކުލަ ވެއްޓި، މަގުފާރު ވެއްޓިފަ ވާހަކަ ވަރަށް ގިނަ ފަހަރަށް ދައްކަވާ އުޅުއްވާ އަޑު އިވޭ. އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވޭ، މި މައްސަލަތަކަށް ހައްލު ހޯއްދުމަށްޓަކާ، މިރާއްޖޭގެ ނިޒާމް ރަނގަޅަށް ހިނގަ ހިނގާ ވެރިކަމެއް އޮއްވަ، ރާއްޖެ ދަރަނިވެރި ނުވެ ލިބޭ އެއްޗަކުން ފުދިގެން، ފުއްދައިގެން ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދީ އޮއްވަ، ޑިމޮކްރަސީއޭ ކިޔާ ޕާޓީތައް ވުޖޫދަށް ގެނައި، އެމްޑީޕީ މަގުމައްޗަށް ނުކުމެ މިކަން ކުރީ. ކޮށްފަ އެމްޑީޕީން ވެރިކަމަށް ފުރަތަމަ ވެރިކަން ކުރަން ލިބުނު ފުރުސަތުގަ ރައްޔިތުން އަތުން ޓެކްސް ނަގާ، އެއްކަލަ ތިމަންނާމެންގެ ވެރިކަމެއްގަ ހިލޭ ހުރިހާ ކަމެއް ކޮށްދޭނަމޭ، ދެ ރިސޯޓާ ލެޕްޓޮޕަކުން ކަންކަން ކުރެވޭނެ ބުނެފަ ވެރިކަމަށް އަރާ، ރައްޔިތުން އަތުން ޓެކްސް ނަގާ، ޖީއެސްޓީ ތައާރަފްކޮށް، މިހާރު ހިލޭތޯ އެހެންވީމަ ކިޔަވާދެވެނީ؟ ހިލޭތޯ ކަންތައްތައް ބޭސްފަރުވާ ކޮށްދެވެނީ؟ މި ޖީއެސްޓީއާ ޓެކްސް ނަގައިގެން ދުވަހުން ދުވަހަށް އެ ބޮޑުކޮށް، މިހާތަނަށް އައިރު އެމްޑީޕީ 10 އަހަރު ވެރިކަން ކޮށްފަ ދިޔައިރު ގައުމު މިއޮތީ 127 ބިލިއަން ރުފިޔާގެ ދަރަންޏެއްގަ. މިއަދު ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ވެރިކަން ނިމި، ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވިތާ މިވަނީ 1 އަހަރާ 8 މަސް ދުވަސް ގާތްގަނޑަކަށް ވީ. އެހެންވީމަ އެމްޑީޕީން 10 އަހަރު ކުރި ވެރިކަން، 3650 ދުވަހަށް ވެރިކަން ކޮށްފަ ދިޔައިރު، އެމީހުންނަށް ނުކުރެވުނު ކަމެއް އަޅުގަނޑުމެން މިއަދު 600 ދުވަހުން ކުރަން މި ގޮވާލުމަކީ، މީ ހާދަހާ ތާކުންތާކު ނުޖެހޭ ކަމެކޭ އަޅުގަނޑު ހިތަށް އަރާ. މިއޮތް ހުރިހާ ދުވަހު ވެރިކަން ކުރަން ލިބުނުއިރު، 10 އަހަރު އެ ޕާޓީން ވެރިކަން ކުރިއިރު، އަޅުގަނޑު މި ދަންނަވަނީ، 127 ބިލިއަން ރުފިޔާގެ ދަރަންޏެއް ގައުމުގަ އަޅުވާފަ ދިޔައިރު، ގައުމަށް ތަރައްގީއެއް ނުގެނެވުނު. ފާރުތައް ވެއްޓޭ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ، ކުލަ ވެއްޓޭ ވާހަކަ މި ދައްކަނީ، އިންޖީނުގެއިން ކަރަންޓު ކެނޑޭ ވާހަކަ މި ދައްކަނީ. ކޮބާތޯއޭ އެބޭފުޅުން އެ 10 އަހަރު މި ޚަރަދު ކުރިއިރު މި ގައުމަށް އާ ކުރިއެރުން؟ އެކަމަކު އެބޭފުޅުންގެ ނަޒަރުގަ 30 އަހަރޭ މާ ބޮޑު އެއްޗަކަށް ވަނީ. ކަތީބޭ، ގަބުޅު ކަތީބޭ، މި ގޮވިލި ގޮވި އަޑު އަޅުގަނޑު އަޑުއެހިން. އެ ކަތީބުން ތިބެގެން ރާއްޖޭގެ ރަށްރަށުގަ ކަރަންޓު ލެވުނީ. ރާއްޖޭ ކޮންމެ ރަށެއްގެ އިސްކޫލު އެޅުނީ. މިހިރަ ޓީވީ މޯލްޑިވްސް އެޅީ. ރާއްޖޭގެ ރިސޯޓްތައް ހަދަން ފެށީ. ރާއްޖޭގެ ދިވެހިރާއްޖޭގެ އަޑުން ހަބަރު ކިޔީ. ވެލާނާ ބިލްޑިންގް އެޅީ. އެއާޕޯޓް ތަރައްގީ ކުރަމުން ދިޔައީ. ރާއްޖޭގެ އަތޮޅުތަކުގެ މި ބަނދަރުތަކާ އެއްޗެހި ހެދީ. ރާއްޖޭގެ އެއާޕޯޓްތައް އެޅީ. މި ހުރިހާ ކަމެއް ކުރަމުން ދިޔައިރު، އެބޭފުޅުން އޭރުގެ ސަރުކާރުން ކުރަނީ ވައްކަމެއް. ތިމަންނާމެންނަށް ވެރިކަން ދޭށޭ، ތިމަންނާމެން ހިލޭ މިވެނި މިވެނި ކަންތައް ކޮށްދޭނަމޭ ބުނެފަ އައިސް ޓެކްސް ނަގައިގެން ރައްޔިތުންގެ ފައިސާއިން ވައްކަން ކޮށް، 127 ބިލިއަން ރުފިޔާ ދަރުވާލާފަ މިއަދު ގަރާރާ އެއްޗެހި ލައިގެން މިތަނަށް މި މައްސަލަ ބަލާށޭ ބުނުމަކީ، އަޅުގަނޑަށް ވަގުތުކޮޅެއް އޮތިއްޔާ ދެއްވުން އެދެން އިއްޒަތް ރައީސް. މި ވާހަކަ ދެއްކުމަކީ މީ ޕީއެންސީގެ ފަރާތުން ވަގުތެއް ދެއްވިއްޔާ އަޅުގަނޑު އެދެން. މި ވާހަކަ ދެއްކުމަކީ މީ ވަރަށް ނާތަހުޒީބު ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ލަދެއް ހަޔާތެއް ތިބެގެން މިކަހަލަ ކަމެއް ނުކުރާނެ. ބައްލަވާ، މިއަދު މި ހުށަހަޅާ ގުޅޭ ކޭޕާކް މައްސަލަ. މިދިޔަ 5 އަހަރުގަ މި މައްސަލަ ނެތީތޯއޭ؟ ރައްޔިތުން މަގުމައްޗަށް ނުކުމެ ނުދައްކަނީތޯއޭ؟ ކޮބާ ތިބޭފުޅުން ހުށަހެޅި ގަރާރު؟ ކޮބާ ތިބޭފުޅުން މަޖިލީހުގެ މައްސަލަ ބަލާފަ؟ ކޮބާ ތިބޭފުޅުން ސަރުކާރުގެ މައްސަލަ ބަލާފަ؟ ކޮން ވާހަކައެއްތޯ ދައްކަނީ؟ ޑޮލަރު 12، ތިބޭފުޅުން ވެރިކަމަށް އައިރު 12 ރުފިޔާ 85 ލާރި އޮތީ. ތިބޭފުޅުން ވެރިކަމުން ދިޔައިރު، ފައިބައިން ދިޔައިރު، 19 ރުފިޔާ ހަދާފަ ދިޔައީ. މި ސަރުކާރު އައިސްގެން އަދި 1 އަހަރާ ދުވަސްކޮޅެއް ވީއިރު މިއަދު ޑޮލަރު 19 ގޮވައިގެން ކަންބޮޑުވެގެން ތިބޭފުޅުން ތި ވިދާޅުވަނީ ތިމަންނާ މިދަނީ އެމްއެމްއޭ ކާރި ވިޔަފާރި. ލަދުގަންނަން ޖެހޭނެ. މި ސަރުކާރު އައިސްގެން ޑޮލަރު 22އަށް އެރިތޯ؟ ނޫނޭ 30އެއް އެރިތޯ؟ ބަލަ މިބޭފުޅުންނޭ 12 ރުފިޔާ 85 ލާރިކޮށް ޑޮލަރު. ކޮންމެ ޑޮލަރެއްގެ ފަހަތަށް ފުލުހަކު ލައިގެން 18 ރުފިޔާ އެރުވީ. މިދިޔަ 15 އަހަރު ތެރޭގަ 10 އަހަރު ވެރިކަން ކުރީ އެމްޑީޕީ. ކޮން ވާހަކައެއް ދައްކަނީ؟ ކޮބާ ޑޮލަރު 8 ރުފިޔާ ހަދާފަ މީހުން؟ އެހެންމަ ގައުމަށް ލިބުނު ހުރިހާ ފައިސާއެއް އިސްރާފުކޮށްފަ ވަގަށް ނަގާ އަދި ނުވި ތަނަކަށް ކަނޑުންނާ ފަޅުންނާ ބޮޑުމަހުގަ ބަނޑުންނާ ގޯތި ދީފަ ދިޔައީ. މިއަދު އަޅުގަނޑު މިޖެހެނީ އެކަން ހައްލު ކުރަން މި ސަރުކާރު އައިސް މަސައްކަތް. އެއް މައްސަލައެއް ދެ މައްސަލައެއް ނޫން ހައްލު ކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރުގެ ވަގުތު ހަމަވެއްޖެ. އެހެންވީމަ، އެ ވާހަކަ ދަންނަވާ އިށީނދެވަޑައިގެންދެއްވުން އެދެން. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅާފަ މި ގަރާރު ކޭ ޕާކް މައްސަލާގަ ރައްޔިތުންނަށް ދިމާވަމުންދާ ދަތިތައް، މި ފްލެޓްތައް ބައްލަވަން ފަރާތަށް ދިމާވާ ދަތިތައް ހައްލުކުރުމާ މެދު ރައްޔިތުން މަޖިލީހުން ދެކޭ ގޮތެއް ބެލުމަށް ހުށަހެޅިފަ މި ގަރާރާ މެދު އަޅުގަނޑު އެއްޗެއް ބުނާއިރު އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭނެ ގަރާރު ހުށަހަޅާފަ މިއޮތީ މި މައްސަލަ ލަސްވާތީ އޭގެ ސަބަބުން ލިބޭ ގެއްލުމާ ދޭތެރޭގަ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުން ދެކެނީ ކީއްތޯ؟ މީ ސުވާލަކީ. މީގަ ރައްޔިތު މަޖިލިސް ދެކޭ ގޮތް އަޅުގަނޑުމެން ދައްކަން މި ޖެހެނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ އަވަސް ކުރަން ޖެހޭ މައްސަލައެއް. މި މައްސަލަ މިހާ ހިސާބަށް ދާއިރުގަ ތާރީހު ތެރެއިން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މި ވާހަކަ މިގޮތަށް ދެކެވޭތީ ދައްކާލަން ޖެހޭނެ. ދެންމެ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ތަކުރާރުކޮށް އެ ވިދާޅުވާ 10 އަހަރު އެމްޑީޕީ ވެރިކަން ކުރި. މައުލޫމާތަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ. އެއީ 10 އަހަރު އެމްޑީޕީން ވެރިކަން ކުރި ނަމަ، އޭގެ ތެރެއިން 2 އަހަރު ބައި ހައުސިން މިނިސްޓަރަކީ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ. މި ބަދަލު ނުކުރެވޭނެ ހަގީގަތް އިއްޒަތްތެރި ރައީސް. މި އެމްޑީޕީ އެ ބުނާ 10 އަހަރުގެ ވެރިކަމުގަ 2 އަހަރު ބައިގަ ހައުސިން މިނިސްޓަރކަން ކުރެއްވީ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުމެންނަށް މިހެން ހުރި ބައިވަރު މައްސަލަ އެބަހުރި. އެ 2 އަހަރު ބައި ނުލޭ، 10 އަހަރު އެމްޑީޕީއަކަށް ހަމައެއް ނުވާނެ. އެހެންވީމަ މި ވާހަކަ ދައްކާ އަޅުގަނޑަށް ވުރެ ހިސާބަށް އިއްޒަތްތެރި ރައީސް މޮޅުވާނެ. އަޅުމެންނަށް ދިމާވި ޕޮލިހުންގެ މައްސަލަ، ސިފައިންގެ ފްލެޓު މައްސަލަ، ސީ ލައިފްގެ ފްލެޓުގެ މައްސަލަ، ގުޅީފަޅުގެ މައްސަލަ، މި މައްސަލަތައް ނިމިގެން ދިޔައިރުގަ، މިއަދާ ހަމަޔަށް އާއިރުގަ، މީގެ ތެރެއިން މި ހުރިހާ މައްސަލައެއް، ސީ ލައިފް މައްސަލަޔަކަށް ހައްލެއް އޭރަކު ހޯދައެއް ނުދެވުނު. މީކީވެސް އެމްޑީޕީ ވެރިކަމަށް ފެށި ކަމެއް ނޫން. ގުޅީފަޅުގެ މަސައްކަތް ފެށީ އެމްޑީޕީ، އެހެން ނަމަވެސް ނިންމާލީ އޭރުގެ ހައުސިން މިނިސްޓަރު. މިއަށް ހައްލެއް ނުހޯދި 5 އަހަރު ވެސް ދިޔަ. އެބޭފުޅުންގެ ޕީޕީއެމްގެ 5 އަހަރު ވެސް ދިޔަ. 18 މީހަކަށް ފްލެޓް ނުލިބޭ ވާހަކައެއް ނޫން. ގުޅީފަޅުގަ 18 މީހަކަށް ފްލެޓް ލިބުނު. އެހެން ނަމަވެސް މައްސަލަޔަކަށް ހައްލެއް ނުހޯދި. އެ މައްސަލަ ވެސް ހައްލުވެގެން، ޕޮލިހުންގެ މައްސަލަޔާ ސިފައިންނަށް އެ ފްލެޓްތަކަށް ވަދެވޭނެ ގޮތް ވެސް ހެދީ ވަކި ބަޔަކު. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މިއަދު މި ހިސާބަށް މި މައްސަލަ އާއިރުގަ، މި މައްސަލަ އެބައޮތޭ ޝަރީއަތުގަ. ޕޮލިހުން ތަހުގީގުކޮށްފަ. ފުރަތަމަ މި މައްސަލަ މައްސަލަޔަކަށް ދެނިގެން، ދަނެގެން ހުށައެޅީ ވެސް އެމްޑީޕީ. މި 2016، 2018 ނިމެން ޖެހޭ މަޝްރޫއެއް. މި މަޝްރޫއު ނުނިމި، މި ހިސާބަށް މި ދިޔާމަ، މި މައްސަލަ ޕޮލިހުގަ މައްސަލައެއް ގޮތުގަ ޖެއްސީ ވެސް އަޅުގަނޑު ނެތިން ކޮންމެ އެމްޑީޕީ ވާހަކަ ދައްކާ. މި މައްސަލަ ހައްލު ކުރެވެން. މި މައްސަލަ ހައްލު ކުރެވެން އަޅުގަނޑުމެންގެ މި ހައުސް މެޖޯރިޓީ ލީޑަރު ވިދާޅުވި ދެ ބޭފުޅެއްގެ ނަން. އެ ދެ ބޭފުޅުން އެކަނި ގެނެސްގެން މި މައްސަލަ ހައްލެއް ނުވާނެ. އޭރުގެ ހައުސިން މިނިސްޓަރު ވެސް ރަނގަޅު. ސަބަބަކަށް ވަނީ އިއްޒަތްތެރި ރައީސް މިއަދު ކަމެއް ހައްލު ކުރެވޭ މަގާމެއް ހުރީ އެބޭފުޅާ އެކަނި. ހަމަ އެކަނި އެބޭފުޅާ މިއަދު ހުރީ މައްސަލައެއް. ރައީސް ޔާމީނު މިއަދު ހުންނެވީކީ މައްސަލައެއް ހައްލު ކުރެވޭ ހިސާބަކު ނޫން. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު މިހާރު ހުންނެވީކީ މައްސަލައެއް ހައްލު ކުރެވޭ ހިސާބަކަށް ނޫން. އެހެން ނަމަވެސް މި ހުރިހާ ނުބައެއް ހެދި ހައުސިން މިނިސްޓަރު މިހާރު އެބަ ހުންނެވި މި މައްސަލަ ހައްލު ކުރެވޭ ހިސާބުގަ. އެ ހައުސިން މިނިސްޓަރު މި މައްސަލައަށް ގެންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މަޖިލީހުން ދެކޭ ގޮތެއް ބަލާ، މި މައްސަލަ މިހާރު މިއޮތީ ކޯޓުގަ، ކޯޓުގެ ތެރޭ މި މައްސަލަ ހައްލުކޮށްގެން އަވަހަށް ނިންމޭނެ ކަމަށް. މިހެން މި ދަންނަވަނީ، މިއަދު އަޅުގަނޑުމެންނަށް ގަބޫލު އެބަ ކުރެވޭ، ނިންމަން ބޭނުން މައްސަލައެއް ވެއްޖެޔާ ކޯޓު ތެރޭ މިހާރު ނިންމޭކަން. ދާދި އިހަކަށްދުވަހު ލީ މައްސަލައެއްގަ އިއްޔެ ހުކުމް ކޮށްލާ. އެއީ ވަރަށް ފަސް، އެ އަބުރުގެ މައްސަލަ. އެ މައްސަލަ ވަރަށް އަވަހަށް ނިމިއްޖެ. ހަމަ އެބީދާ މި މައްސަލަ ނިންމާލާފިއްޔާ، މި މައްސަލަ ހައްލުވެގެން ދާނެ. އަޅުގަނޑު މި ދައްކަނީ އެޗްޑީސީގެ ވާހަކަޔާ، ވައްކަމުގެ ވާހަކަޔާ. އިއްޒަތްތެރި ރައީސް ބޯ ފަނަސް ބޯ ބުޅިޔަސް ވައްކަން ވާނީ ވައްކަމަށް. 240,000 ޑޮލަރުގެ ގޭސް ގަންނަ ބަޔަކަށް ދީފަ ވެއްޖެ. އަދިވެސް ވީތަނެއް ނޭނގެ. މި އަޅުގަނޑުމެން ހުރި ހާލު. އެންމެ ފަހުން އެޗްޑީސީގެ ދިޔަ ގޯތިތަކެއް ދުކު އަޅުގަނޑުމެން ކިޔަނީ އެޗްޑީސީގެ ވަޒީރުން ފެންވަރުގެ އެމްޑީއެއް ލާފަ ހުރި ތަނެއް. ވަޒީރުން ފެންވަރުގެ އެމްޑީއެއް ލާފަ ހުރި ތަނެއް އޭރުގެ އެޗްޑީސީއެއް. މިއަދު އެހެރީ ވާވަތޮޅު ކެމްޕޭން މެނޭޖަރުކަން ހަވާލުކޮށް. މިގޮތަށް މިކަން ގޮސްގެން އިއްޒަތްތެރި ރައީސް ކަން ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ ވަރަށް ބާރަށް. އެހެންނަމަވެސް މައްސަލަ އޮތީ އޮތް ތާގައޭ. މި މައްސަލަ ނިންމަންޏާ އިހުލާސްތެރި ހެޔޮ ނިޔަތެއްގަ ސަރުކާރުން ވެސް މީގެ ތެރެއަށް ވަދެ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން، މި ރައްޔިތުން 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ އެންމެ ތަފާތު ކަމަކަށް އޮތީ ހައުސިން ކޮމިޓީއެއް އުފައްދާ. ބޯހިޔާވަހިކަމާ ބެހޭ ކޮމިޓީއެއް. އިއްޒަތްތެރި ރައީސް އެއީ މި މަޖިލީހުގެ އެންމެ ނިހިނގާ ކޮމިޓީ. މުގައްރިރަކީ އަޅުގަނޑުގެ ލީޑަރު. މެޖޯރިޓީ ހައުސް ލީޑަރު. މި މައްސަލަ އެ ކޮމިޓީއަށް ފުރަތަމަ ވަންނަން ޖެހޭނީ. މި މައްސަލަ ގެންނަނީ މުހައްމަދު އިބްރާހިމެއް ނޫން. މި މައްސަލަ އެ ކޮމިޓީން ބަލާގެން މި ހިސާބަށް އަންނަން ޖެހޭނީ. އަންނަންވާ ރޫޓަކުން ނޫން މިއައީ. މީގަ ނިޔަތެއް ރައީސުލްޖުމްހޫރިއްޔާ ހުރިނަމަ މިއަށްވުރެ މާ ކުރިން މި މައްސަލަ މި ތަޅުމަށް ވަންނާނެ. އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް މެމްބަރުން ވެސް ގިނަ. އަދި އެދުހުން އެދުހުން މަޖިލިސް ތެރެއިން ނިންމަން ޖެހޭ ކަމެއް ނިންމޭވަރުގެ ސުޕަ މެޖޯރިޓީއެއް އޮންނަ މަޖިލީހެއް މީ އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް އަޅުމެން ގަރާރެއް ހުށައެޅި، ހުށައެޅީމަވެސް ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވަނީ މި ގަރާރު ތިމަންނަމެން ބަލާ، އަދި ބަލައެއް ނުގަނޭ އިއްޒަތްތެރި ރައީސް. ގަރާރަކަށް ބަހުސް ކުރަނީ ރައްޔިތުންނަށް މީޗީ ނޯޅޭނެ މިހާރު. ކުއްލި މައްސަލާގަ ގޮތެއް ނިންމާފަ ބަހުސްއަށް ދަނީ. ގަރާރުގަ ބަހުސް ކޮށްފަ ދެން ގޮތެއް ނިންމަނީ. އަޅުން އުއްމީދު މިކުރަނީ އަދި ކޮންމެ ބީދަޔަކުން ވާހަކަ ދެއްކި ނަމަވެސް، މި މައްސަލަ ބަލާގެންފަ، މީ ސީރިއަސް މައްސަލައެއްކަން ދަނެގެން، ޕީއެންސީގެ ހުރިހާ މެމްބަރުން ވެސް މިކަމުގަ އަވަސް ހައްލެއް ހޯދުމަށް މިހާރުގެ ހައުސިން މިނިސްޓަރ، އޭރުގެ ހައުސިން މިނިސްޓަރ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ މިބޭފުޅުން ވެސް އަވަސް ކުރުމަށްޓަކާ އެދޭނެކަން ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކޭޕާކު ރެސިޑެންސް ނަމުގަ އަމިއްލަ ކުންފުންޏަކުން ހުޅުމާލޭގަ ފަށާފައިވާ ހައުސިން މަޝްރޫއާ ގުޅިގެން ދިމާވެފައިވާ މައްސަލަތައް ހައްލު ނުވެ ދިގުލާގެން ދިޔުމަކީ ވަރަށް ކަންބޮޑުވާ ކަމަކަށް ވާތީވެ، މި އިއްޒަތްތެރި މަޖިލީހަށް ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް މިފަދަ މުހިއްމު ގަރާރެއް ހުށަހެޅުއްވީތީ އެމަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަގީގަތުގައިވެސް މިފަދަ މުހިއްމު ކަންކަމުގަ މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ވާހަކަ ދެއްކުމަކީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދައްކަނީ ދިވެހިރާއްޖޭގެ 110 ވަރަކަށް ފަރާތް، އެއީ އެތައް ސަތޭކަ އާއިލާގެ މެމްބަރުން ހިމެނޭ ގޮތަށް 110 އެޕާޓްމަންޓެއް، ޖުމުލަ 200 ފަރާތަކަށް ވިއްކާގެން އުޅޭ މައްސަލައެއް މި އުޅެނީ. އަޅުގަނޑުމެން އެއްގޮތަކަށް ބަލަން މި އުޅެނީކީ ކޭޕާކު ރެސިޑެންސް ހަވާލުކުރީ ކޮން އަހަރެއްގަ، ކޮން ވެރިކަމެއްގަ، ކޮން ޕާޓީއަކަށް ނިސްބަތްވާ ވެރިކަމެއްގަތޯ ބަލާކަށް ނޫން މި އުޅެނީ. މައްސަލަތަކަކީ ވިޔަފާރި އުސޫލުން ކުރާ ކަންކަމުގަ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ދިމާވާނެ މައްސަލަތައް. އެހެންނަމަވެސް، އެ ސަރުކާރު، މި ސަރުކާރު، އެ ތާރީހުގަ ހަވާލުކުރި އޭނަ ވެރިކަމުގަ ހުންނެވި، މީނަ ވެރިކަމުގަ ހުންނެވި، މި ބަހަނާ ނުދައްކަވާ މައްސަލަ ދިމާވާ ހިނދު، މައްސަލަ ހައްލުކުރުން އެއީ މީގެ އެންމެ ރަނގަޅު ގޮތަކީ. އެއީ ދިވެހި ރައްޔިތުން ވެސް އޭގެ މަންފާ ކުރާނެ ގޮތަކީ. ކުރީ ސަރުކާރުން އަޅުއްވާދެއްވި 4000 ފުލެޓު ކިތައްފަހަރު މި ސަރުކާރުން ހަވާލު ކޮށްފިތޯ އަނގަބަހުން؟ ކީއްވެގެންތޯ ހަވާލު ނުކުރެވުނީ؟ 4000 ފުލެޓް ތެރެއިން އެންމެ ފުލެޓެއް ވެސް މިއަދާ ހަމަޔަށް ރައްޔިތަކަށް ހަވާލު ނުކުރެވި، ރައްޔިތަކަށް އޭގެން ބޯހިޔާވަހިކަމެއް ނުލިބި މިދަނީ އެ ސަރުކާރު، އެ ސަރުކާރު، އެ ސަރުކާރު ކިޔަ ކިޔާ. އިއްޒަތްތެރި ރައީސް، ބަޔަކު ހަޖަމް ކުރިޔަސް ނުކުރިޔަސް، ގަބޫލު ކުރެއްވިޔަސް ނުކުރެއްވިޔަސް، ދިވެހިރާއްޖޭގެ 50,000 ރައްޔިތުންނަށް ދާއިމީ ބޯހިޔާވަހިކަމެއް ހޯއްދަވާދެއްވީ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް. މީ ދިވެހި ރައްޔިތުން ގަބޫލު ކުރާނެ ހަގީގަތް އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ ކަނޑުމަގުން ކުރަމުންދިޔަ ދަތުރު ބުރިޖަކުން ގުޅުވާލީ ވެސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް އިއްޒަތްތެރި ރައީސް. ދެން ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ޒައާމަތުގަ ވައްކަން ކުރެއްވި ކަމަށް އެ ވިދާޅުވާ ޕީއެންސީގެ ޕީޖީ ލީޑަރު އެބޭފުޅާ އެއްބައި ނާޅާތޯ؟ އެބޭފުޅާ އެ ވިދާޅުވާ ގޮތަށް ކަންކަން ނުކުރައްވާތޯ؟ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މިއަދުވެސް އަޅުގަނޑު މި ގޮވާލަނީ. މެމްބަރު މަޑުކޮށްދެއްވާ، އަޅުގަނޑު ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. އިއްޒަތްތެރި ރައީސް، ހަމަ ސީދާ އަބުރަށް އެ އަރާގަންނަނީ އިނގޭތޯ. ސީދާ އަޅުގަނޑަށް ބާއަޅާގެން މި ޕްރޮޖެކްޓު ހިންގި ވާހަކަޔާ ބާ އެޅި ވާހަކަ ހަމަ ސީދާ އަބުރަށް އެ އަރާގަންނަނީ. މި ވެލިދޫ ދާއިރާ މެމްބަރު މި ހައްޔަރު ކުރަންވޭ މިހާރު ރައީސް. އިނގޭތޯ. ކުރިއަށް. އިއްޒަތްތެރި މެމްބަރު، މި އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދައްކަވަމުން އަނެއް އިއްޒަތްތެރި މެމްބަރެއްގެ އަބުރަށް ހުތުރުވާ ގޮތަށް ވާހަކަފުޅު ނުދެއްކުމަށް އަޅުގަނޑު ދަންނަވަން. ސާބިތު ނުހިފޭ ވާހަކަ އިއްޒަތްތެރި މެމްބަރުންނާ ގުޅޭ ގޮތުން ދެއްކުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެހެންވީމަ އެކަން ނުކުރެއްވުން އެދެން. އަދި އެހެން އިއްޒަތްތެރި މެމްބަރުން ވެސް އަނެއް އިއްޒަތްތެރި މެމްބަރަށް ރައްދު ދިނުމުގެ ގޮތުން އެފަދަ ވާހަކަފުޅުތައް ވިދާޅު ނުވުމަށް ނަސޭހަތްތެރިވަމުން، އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު ނެންގެވި ނިޒާމީ ނުކުތާ ބަލައިގަންނަން. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުމަށް އެދެން. އަޅުގަނޑު ވަރަށް ހިތާމަކޮށްފިން އިއްޒަތްތެރި ރައީސް ރިޔާސަތުގަ އިންނަވާ ހަމަގަބޫލު ކުރައްވާ ރައީސަކު އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަ ދައްކަމުންދާއިރު އަނެއް އިއްޒަތްތެރި މެމްބަރަށް އުނދަގޫވާ ގޮތަށް މަޖިލީސްގެ ޕީއެންސީގެ ޕީޖީ ލީޑަރު އިބްރާހިމް ފަލާހް އެ ކުރައްވާ މަސައްކަތް ނުހުއްޓުވާތީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި އިއްޒަތްތެރި މަޖިލީހުގަ މަސައްކަތް ކުރާ ކޮންމެ ދުވަހަކު އަޑުގެ ނެތްތަނަށް އަޅުގަނޑަށް އުނދަގޫވާ ގޮތަށް ބަހުސް ކުރިއަށް ނުދީ އެބަ ކުރިއަށް ގެންދާ. މި އިއްޒަތް އެބަ ގެންދަވާ. މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން އެކަން ހެކިވެވަޑައިގަންނަވާނެ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއަދު ބަޔަކު ގަބޫލު ކުރެއްވިޔަސް ނުކުރެއްވިޔަސް އަޅުގަނޑު މިދެންނެވި ތަރައްގީގެ ބާނީއަކީ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް. އެދުވަހު މިއަދު ވައްކަން ކުރެއްވިޔޭ، ވަގެކޭ، މުލު ވަގެކޭ ކިޔާފާ، ޕީއެންސީގެ ޕީޖީ ލީޑަރު ފަލާހު އެވާހަކަ ދައްކަން ލަދުގަންނަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. ލަދުގަންނަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. އެމަ އިއްޒަތްތެރި ރައީސް، ކޭޕާކުގެ މައްސަލާގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ އިރު، ނުވަތަ ކޭޕާކު ރެސިޑެންސްގެ ނުވަތަ އެ ފައިސާ ދެއްކި ފަރާތުގެ ހައްގުތައް ގެއްލިގެން ދާ ވާހަކަތައް ދެކެވެމުން ދާއިރު، އަޅުގަނޑުމެން ހެޔޮ ނިޔަތުގަ، ރަނގަޅު މަގްސަދުގަ އެބޭފުޅުންގެ ހައްގުތައް ހޯދާދޭން ވަކާލާތު ކުރަންވީ. އެއީ މިވެނި ބޭފުޅެއް، އެވެނި ބޭފުޅެއް، މިވެނި ޕާޓީއެއް، އެވެނި އަހަރެއްގަ ޕްރޮޖެކްޓް ހަވާލު ކުރި ވާހަކައެއް ނޫން އަޅުގަނޑުމެން ދައްކަންވީކީ އިއްޒަތްތެރި ރައީސް. ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދާ ދިނުމުގަ މިވަގުތާ ހަމަޔަށް މި ސަރުކާރު ފެއިލްވެފަ އޮތްކަން. އިއްޒަތްތެރި ރައީސް، އެންމެ ގާބުރިއެއް އަދި ނުބާއްވާ ފުލެޓެއް އަޅާ ރައްޔިތަކަށް ބޯހިޔާވަހިކަން ހޯދާދޭކަށް. ރައްޔިތުންގެ ނަމުގަ 600 މިލިއަން ރުފިޔާގެ ލޯނު ނަގާގެން، ނުވަތަ 600 މިލިއަން ޑޮލަރުގެ ލޯނު ނަގާގެން، ފުރިދިއްގަރު ފަޅު ކިޔާ ތަނެއް ހިއްކޭތޯ އެ ބައްލަވަނީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިވެރިކަމުގެ ތެރޭގަ ރައްޔިތަކަށް މަންފާވީ ކޮންކަމެއްތޯ ވީ؟ ވިދާޅުވެ ދެއްވާ. ތަކެތީގެ އަގު ބޮޑުވީ، އިންފްލޭޝަން ރޭޓު މަތިވީ، ޑޮލަރުގެ ރޭޓު 20 ރުފިޔާ މައްޗަށް ދިޔައީ ދިވެހި ތާރީހުގަ އެންމެ މައްޗަށް ޑޮލަރު ދިޔަ ހިސާބު މީ ރައީސް، އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ކޮން ރަށެއްގަތޯ ބޯހިޔާވަހިކަން މި ސަރުކާރު ފެއްޓެވީ؟ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރުން ކޮން ޕްރޮޖެކްޓެއްތޯ ފަށާގެން ނިންމެވީ ދެ އަހަރު ވެގެން ދާއިރުގަ؟ މި ދައްކަނީ ހަގީގީ ވާހަކަ އިއްޒަތްތެރި ރައީސް. އެމަ ރައީސް މުހައްމަދު މުއިއްޒުގެ މި ގާނޫނީ ސަރުކާރު ބަހަނާ ނުދައްކަވާ ރައްޔިތުންނަށް ޚިދުމަތް ދެއްވަންވީ. ރައްޔިތުންނަށް ތަކެތީގެ އަގު ތިރިވާނެ ގޮތް ހައްދަވާ ދެއްވަންވީ. ކުދި މެދު ފަންތީގެ ވިޔަފާރިވެރިންނަށް ކުރިއަށް ދެވޭނެ ރަނގަޅު މާހައުލެއް ދައްކަވާ ދެއްވަންވީ އިއްޒަތްތެރި ރައީސް. ކުރެއްވިތޯ އެކަންތައްތައް އިއްޒަތްތެރި ރައީސް؟ ނުކުރައްވާ. މިއަދު ނޫނަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާއިރު، ނޫނަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންނެވި ރިޔާސީ ވައުދުތަކުގެ ތެރޭގަ އެންމެ ޕަސެންޓެއް ވެސް ވައުދު ނުފުއްދަވާ. އިއްޒަތްތެރި ރައީސް، އެސްޓީއޯއަށް ގެނެއްސަ ހުރި، އިއްޒަތްތެރި ރައީސް، އެސްޓީއޯއަށް ގެނެއްސަ ހުރި ހިލަ ހިލަވެލި ދަގަނޑު ޝިޕްމެންޓުގެ ތެރޭގަ އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދައްކަމުން ގެންދަވާއިރު، އެ ވާހަކަފުޅުތަކަށް ހުރަސް އެޅޭ ގޮތަށް ވާހަކަފުޅު ނުދެއްކެވުން އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރަކު ދައްކަވާ ވާހަކަފުޅަށް ހުރަސް ނާޅުއްވާ އަޑުއައްސަވަން ތިއްބެވުމަށް ތަކުރާރުކޮށް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ތަރައްގީއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ކޮންމެ ރަށަކަށް ހިލަ ހިލަވެލި ދަގަނޑު ބަރުކޮށްފަ ދޯންޏެއް ފޮނުވުމެއް ނޫން. މަޑުކޮށްދެއްވާ. އަޅުގަނޑު ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝަރީފް. އިއްޒަތްތެރި ރައީސް، މި އިއްޒަތްތެރި މަޖިލީހުގަ ވާހަކަ ދައްކަވާ އިއްޒަތްތެރި މެމްބަރުން ހަގީގަތާ އެއްގޮތަށް ވާހަކަ ދައްކަން އެ އޮންނަނީ. މިހާރު ވާހަކަ ދައްކަވަމުންދާ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމިއްލައިން އިއުތިރާފްވެފަ ގަބޫލުކޮށްފަ އެއޮތީ ވާހަކަ ދައްކާ ފޮއްދޫގަ މަސައްކަތް ފެއްޓެވި ކަމަށް މި ސަރުކާރުން. އެހެން އެއްވެސް މަސައްކަތެއް ނުފައްޓާ ވާހަކަ ދެއްކީމަ އެ ދިމަލެއް ނުވޭ. އެހެން ނިޒާމީ ނުކުތާއެއް ގޮތަށް އިއްޒަތްތެރި މެމްބަރު، މި އިށީނދެވަޑައިގެން ދެއްވުން އެދެން. އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރައްވަމުން ނުކުތާ އަޅުގަނޑަށް ސާފުވެއްޖެ. އިއްޒަތްތެރި ކޮންމެ މެމްބަރަކުވެސް ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާއިރު އެބޭފުޅަކު އެ ދައްކަވާ ވާހަކަޔަކާ ދޭތެރޭގަ އަމިއްލަފުޅަށް ވިސްނާވަޑައިގަތީމަ އެހެން މެމްބަރުން ދައްކަވާ ވާހަކަފުޅަށް އިންސާފު ކުރައްވަން ފަސޭހަފުޅުވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އަޅުގަނޑު މި ފުރުސަތު މި އަރުވަނީ ހަމަ ކުރިންވެސް ވާހަކަފުޅު ދައްކަވަމުން ގެންދެވި އިއްޒަތްތެރި މެމްބަރު، ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދެއްކެވުމަށް. އަޅުގަނޑު ބަލައެއް ނުގަންނަން ނިޒާމީ ނުކުތާއެއް ކަމަކަށް. އިއްޒަތްތެރި ރައީސް، ތަރައްގީގެ މަޝްރޫއު ހިނގާ ގޮތަކީ، އަޅުގަނޑުމެން މި ބޯހިޔާވަހިކަމުގެ ވާހަކަ ދައްކާއިރު ތަރައްގީގެ މަޝްރޫއު ހިނގާ ގޮތް ކުރު ހުލާސާކޮށް ދަންނަވާލާނަން. ތަރައްގީގެ މަސައްކަތް ހިނގާ ގޮތަކީ ނޫނަތޮޅު ވެލިދޫގެ ހުރިހާ ޕްރޮޖެކްޓްތަކެއް ހުރީ އާރުޑީސީ ކިޔާ ކުންފުންޏަކާ ހަވާލުވެފަ. ހެނދުނު ގޮސް ކޮންމެސް މަގެއްގެ ކަނުގަ ގާބުރި ބާއްވާފަ، މެންދުރު ކައިގެން ގޮސް ހޮސްޕިޓަލޭ ކިޔާ ތަނުގަ ބުޑުއަޅާފަ، ހަވީރު ސައިބޮއެގެން ގޮސް ޑިޓޮކްސް ސެންޓަރުގެ ކޮންކްރީޓް ކޮޅެއް އަޅާލަނީ. މީ ތަރައްގީތޯ އިއްޒަތްތެރި ރައީސް؟ މީ ތަރައްގީތޯ؟ 7 އަހަރު ދުވަސް ވެގެން ދިޔައިރު މަގެއްގަ ތާރު ނޭޅުނު އިއްޒަތްތެރި ރައީސް. ފޮއްދޫ ބަނދަރު ހަދަން ފަށައިފި. ފޮއްދޫ ބަނދަރު ހަދަން ފަށާ ދެ ދުވަހު ކޮނެފަ، އަނެއް ހަ ދުވަހު އެއޮތީ ހައިމާކް ގްރައުންޑް ކޮށްފަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާއިރުގަ. ހަލާކުވެފަ. ދެވޭނެ ފަރުވާއެއް ނެތް. އިއްޒަތްތެރި ރައީސް، ނޫނަތޮޅު ޅޮހި، އިއްޒަތްތެރި ރައީސް ޕާޓީއަށް ލިބިފަ ވަގުތު ހިމަނުއްވާ ދެއްވުން. ނޫނަތޮޅު ޅޮހި، ނޫނަތޮޅުގެ ޅޮހީގެ ނަރުދަމާގެ 85% ނިމިފަ އޮތީ މި ސަރުކާރު އާއިރުގަ. އަދި އަދަށްވެސް އޮތީ ޅޮހީގެ ނަރުދަމާ އެގޮތަށް އިއްޒަތްތެރި ރައީސް. އެމްޑަބްލިއުއެސްސީން ސާވޭ ޓީމު ގޮއްސި. ފެނަކައިން ސާވޭ ޓީމު ގޮއްސި ވީކަމެއް ނެތް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ތަރައްގީގެ ވާހަކަ ނޫނީ ކޭޕާކު ރެސިޑެންޓް ނަމުގަ މި އަމިއްލަ ފަރާތަކުން މި ހުޅުމާލޭގަ ފަށާފަވާ ހައުސިން މަޝްރޫއުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ޖެހޭ މިކަމާ ގުޅުން ހުރިހާ ވާހަކަ ދައްކަން. ތަރައްގީއެއް ނުހިނގާ. ތަކެތީގެ އަގު ބޮޑުވަނީ. ހުޅުމާލޭގެ ރައްޔިތުން އުޅެނީ ވަރަށް ނިކަމެތި ހާލުގަ އިއްޒަތްތެރި ރައީސް. ހުޅުމާލޭގެ އެންމެ ގިނަ ރައްޔިތުން އާންމުކޮށް ބޭނުން ކުރަން ހުރި އެތާ ކަނޑަތައް ކައިރި ހުރި ފާހަނަ އެހެރީ އެޗްޑީސީން ދެފަރާތުން ފްލައިވުޑް ޖަހާ ބަންދުކޮށްފަ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ހުޅުމާލޭގެ ދިރިއުޅޭ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަކަށް މި ސަރުކާރުން ބޮޑުތަނުން ބޮޑުތަނުން ފެއިލްވެފަ އޮތީ އިއްޒަތްތެރި ރައީސް. ހުޅުމާލޭގެ ރައްޔިތުންނަށް ވެސް މި ސަރުކާރުން ބޮޑުތަނުން ފެއިލްވެފަ އޮތީ އިއްޒަތްތެރި ރައީސް. އެމީހުންގެ ބޯހިޔާވަހިކަމަށް އިހުމާލުވެފަ. ދިވެހި ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް އިހުމާލުވެފަ. މިއުޅެނީ ކޭޕާކު މައްސަލަ އެކަންޏެއް ނޫނޭ އިއްޒަތްތެރި ރައީސް ދިމާވެގެން ނެތް. މިއުޅެނީކީ ކޭޕާކު މައްސަލަ އެކަންޏެއް ނޫން އިއްޒަތްތެރި ރައީސް ދިމާވެގެން ނެތް. މިއުޅެނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ރަނގަޅު ބޯހިޔާވަހިކަމެއް ނުލިބިގެން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ހައްގަށް ވަކާލާތު ކުރާ މީހާ، ނޫނީ ތެދުބަހުން ވާހަކަ ދައްކާ މީހާ، ނޫނީ ފެކްޓަށް ވާހަކަ ދައްކާ މީހާ، ނުވަތަ ރައްޔިތުން ހައްގުގަ ބަސް ބުނާ މީހާ، ހަވަރަށް ދޭން ނިކުތީމަ ކަމަކު ނުދާނެ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރުގެ ނިވަލުގަ ތިބެގެން މި ސަރުކާރުން ވައްކަން ކުރުމުގެ ނިޔަތް އޮތްކަމަށް ވަންޏާމު، ރައްޔިތުންގެ ހައްގުތައް ދޫކޮށްލާ ވަކާލާތު ކުރައްވާ. މި ސަރުކާރުގެ ތެރޭގަ ތިބެގެން މި ސަރުކާރުން ވައްކަން ކުރަން ބޭނުންވާ ބޭފުޅަކު، ހަގީގަތާ ހިލާފަށް ރައްޔިތުންގެ ވިންދާ އިހުސާސްތައް އެއްކިބާކޮށްފަ މި އިއްޒަތްތެރި މަޖިލީހުގަ ބަހުސް ކުރަން މައްސަލައެއް ނެތް. أعوذ بالله.